ขอความเจริญในธรรมและความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนา เอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระตำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อก๋ำเนิด คุณครูบาอาจ๋ารย์ ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย ในบ้านเฮาเมืองเฮาเจียงใหม่ อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัยเป๋นต้น ขออัญเจิญอาราธนามาปกปักฮักษา ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ลูกเต้าหลานเหลน วงศาคณาญาติ กู้คนกู้คน ตี้ฮับฟังรายก๋านนี้ หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ เหมือนกั๋นจุคู่จุคนเน่อ วันนี้ได้มีโอกาสมาหื้อธรรมะแก่ป้อแม่ปี้น้อง ผู้ฮับฟังรายก๋านเหมือนเดิม ก่อนตี้ตุ๊ลุงจะได้ดำเนินรายก๋านต่อนั้น ขอเจิญเจ้าปี้เจ้าน้อง ลูกหลานเหลนตังหลาย ปากั๋นไหว้พระตวยตุ๊ลุงเน่อ เป๋นก๋านฝึกสอนกั๋นไปในตั๋ว แหมน้อยเฮาไปตี้ไหน บ่ต้องไปเฮียนหนังสือละ ว่าตวยตุ๊ลุงตึงวันตึงวัน ก็จะเก่งไปคนเดียว ตุ๊ลุงเป๋นครูบาอาจ๋ารย์นี่เต๊อะ ฝึกสอนหื้อไหว้พระเจ้า บ่ได้ฝึกสอนหื้อด่าใผแจ้งใผ ปนมมือเน่อ ว่าตวยเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ดีอกดีใจ๋เน่อ ตี้ปี้น้องวงศาคณาญาติ ไหว้พระเจ้าพระธรรมกับตุ๊ลุง เปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบกับครัว ต่อไปนี้จะได้นำดำเนินรายก๋านธรรมะธัมโม หื้อปี้น้องตังหลายฟัง แล้วใผใค่ได้เทปตี้ตุ๊ลุงออกอากาศ หื้อไปขอตี้วัดฝายหินปู้นเน่อ เปิ้นอัดไว้ เปิ้นบอกว่าถ้าใผใค่ได้เทปตุ๊ลุงตี้ออกอากาศ หื้อไปหาตี้วัดฝายหินปู้น โทรศัพท์ไปก็ได้ บอกบ้านเลขตี้หยังหื้อเปิ้นเหีย เปิ้นจะส่งมาหื้อ เป๋นก๋านเผยแพร่กำสอนของพระสัมมาสัมพุทธเจ้า แล้วหื้อคนได้นำไปประพฤติปฏิบัติ จะได้นำเอากำบ่าเก่า มาเล่าหื้อปี้น้องตังหลายได้ฟัง แล้วนำไปพินิจพิจารณา โบราณเปิ้นว่า หลวกคนเดียว บ่เต้าง่าวตึงหมู่ ฟังดีๆ เน่อ หลวกคนเดียว บ่เต้าง่าวตึงหมู่ เฮากึ๊ดว่าเฮาหลวกคนเดียว หลวกคนเดียว เอาไปเอามานี่ คนง่าวตึงหมู่นี่ดีเหลือเฮาก่อน หลวกเหลือเฮาก่อน จะยกนิทานหื้อฟัง มีจาวนาคนนึ่ง ไถนาตึงวันตึงวัน ปลูกข้าวปลูกนา มีลูกแม่ญิงคน และเมียแถมคน อยู่กับก๋านสามคนป้อแม่ลูก วันนึ่ง เมื่อเจ๊าลูกสาวเอาข้าวไปส่งหื้อป้อตี้โต้ง ไปเจ๊าไปหน้อย ป้อยังบ่ปลดควายเตื้อ ไปนั่งใต้ต้นไม้ แล้วก็เสียงีบหลับไป พองีบหลับไปมาฝันหันว่า อี่น้อยคนนั้นไปแต่งงานกับป้อจาย อยู่กิ๋นกับกั๋น มีความฮักทะนุถนอมกั๋น ก้อมเกี้ยงเลี้ยงกั๋นมา แล้วปรากฏว่าเกิดลูกคนก่ำลังฮัก ก่ำลังชอบกั๋น อุ้มลูกนั้นก่ะ กำเดียวก็ผัวลู่อุ้ม กำเดียวก็เมียลู่อุ้ม เสียลูกลู่ตกมือ ตกดินไปต๋ายไปเหีย ก็เลยสะดุ้งตื่นมาไห้คนเดียว เสียดายลูก ไห้เมาไห้อินดูลูกตี้ต๋ายไปในฝันนะ บ่เอาข้าวไปส่งหื้อป้อมันสักกำ ปิ๊กมาหาแม่ ไห้เข้าบ้านมา แม่มันถาม อี่น้อยมึงไห้อะหยัง ก็อู้หื้อฟังว่าเรื่องฝันน่ะ แม่มันก็ไห้ตวยลูกมันแถม เสียดาย มึงไปหื้อมันต๋ายอะหยัง หน้าตี้แม่จะได้อุ้มหลานละ ไห้ส่อกั๋นไปส่อกั๋นมา ป้อนานะก็ปลดควายอะ จาวนาก็ปลดควายอย่างเสร็จสรรพแล้วมานั่งถ้าลูกสาวมาส่งข้าวก็ปิ๊กเข้าบ้านมา หันปากั๋นนั่งไห้ ถ ถามไปถามมาได้ใจ๋ความว่าอย่างเงี้ย เออ ง่าวตึงแม่ตึงลูก ป้อจายคนนั้นก็เลยโขด บ่อยู่ละ ตวยคนง่าวนี่ก็หนีออกบ้านไป ไปเข้าไปเข้าไปปะใส่ตี้นึ่ง เปิ้นก่ำลังเตหลังคาเฮือน โอ้ ตะวันปอบ่ายแล้ว ปากั๋นไห้ตึงครอบครัว ไปถามว่าสูไห้หยัง จะเอาสุด เอาผ้าต้วบผ้าห่มเนี่ยตากแดด มันบ่ตันน่ะ ตะวันปอบ่ายไปแล้ว บ่ตันตากแดดสักกำ ป้อนาคนนั้นก็ว่า โอ้ สูหยังมาง่าว ก็ขนออกจากก๋างล่างก๋างข่วงปู๊น ก๋าจะเอาตากเต้าใด แล้วก็กึ๊ดใจ๋ว่าคนง่าวอย่างอี้ก็มี ไปแถม ไปปะใส่บ้านนึ่ง มีป้อจายหกเจ็ดคน นั่งไห้เฝ้าเสาเฮือน ถามว่าสูไห้หยัง จะแป๋งเฮือนนะ มีเสาต้นนึ่งมันสั้นกว่าเปิ้นนะ ปากั๋นบกฮูเสาอะ ตึงหัวตึงป๋าย ตึงป๋ายตึงเก๊า แล้วก็เอาเจื้อกมัดดึงหื้อเสาเฮือนนั้นมันยาวเต้าเปิ้น เออ ป้อจายคนนั้นก็ สูหยังมาง่าว ก็ยังแบบบักหั้น เอาไม้ตี้อื่นมาต่อ จะเอายาวเต้าใดก็ได้ลูก ไปแถม ไปหันป้อจายคนนึ่งนั่งไห้เฝ้าอุ้งเกือ ไปถามว่าอ้ายไห้หยัง ไปลักเกือเปิ้น จะเอากำเดียวบ่ดาย เอายือมือเข้าซุกเข้าไปได้กำนึ่ง แล้วกำเกือออกมามันบ่ออกฮู บ่ออกฮูอุ้ง โอ้ อ้ายก็หยังมาง่าว ก็เทลงหั้นก้า จะเอาเต้าใดก็ได้ลูก ป้อจายคนนั้นก็เตียวต่อไปแถม เอ๊ะ กูนี่ ใผง่าวเหลือใผฮู้ บ่ใจ้ก้าเมียกูลูกกูง่าวลูก คนกู้บ้านกู้เมืองตี้กูไปปะสองสามตี้นี่ก็ง่าวเหมือนกั๋น แล้วใผง่าวเหลือใผ ไปๆ มากูก็ซ้ำง่าว ควายก็บ่ได้กิ๋นน้ำ บ่ได้กิ๋นหญ้า แล้วก็หญ้าก็ออก ว่าก๋างต้งก๋างนา 4-5-6 วันตี้ออกบ้านมานั้นนี่ ตี้ได้ไถนาได้จ๊าดนัก ก็เลยปิ๊กมาหาลูกหาเมียอย่างเก่าอย่างเดิม อันนี้เล่านิทานหื้อปี้น้องตังหลายฟัง หลวกคนเดียวบ่เต้าง่าวตึงหมู่ เว้นแก่บ้านก็จ้าง จะไปกึ๊ดว่าตั๋วหลวกคนเดียว เป๋นหัวหน้าคน เป๋นตุ๊หลวงก็จ้าง จะไปกึ๊ดว่าเฮาหลวกคนเดียว คนหลวกเหลือเฮายังมีอยู่ ถ้ากึ๊ดอย่างอี้แล้วเฮาจะได้อู้กั๋นล่งส่งกั๋นปอ แล้วทำงานจ้วยกั๋น มีคนก๊ำตี๋นก๊ำมือ ถ้าเฮาหลวกคนเดียวเยียะคนเดียวมันตุ๊กคนเดียว ฝากฝังไว้เน่อ ปี้น้องตังหลายตี้มีลูกตี้มีเมีย จะไปว่าตั๋วนั้นหลวกเหลือลูกเหลือเมีย มอบหน้าตี้มอบก๋านมอบงานหื้อกั๋นทำเหีย นอกจากนั้นก็เมียจะไปกึ๊ดว่าหลวกเหลือผัว ผัวง่าวผัวบ่ฮู้หยัง ขอหื้อเมตต๋า จ้วยกั๋นแบ่งงานหื้อกั๋น คนเฮาใจ๊กำปากก็มี ใจ๊สมองก็มี ใจ๊จิตใจ๋ก็มี แง่หลวกคนเดียวบ่เต้าง่าวตึงหมู่ อันนี้อธิบายหื้อฟัง วันนี้จะนำเอาธรรมะมาเสนอหื้อปี้น้องตังหลายฟัง คนเฮาถ้าหวังความเจริญนั้น หื้อฟังตวยนี้เน่อ สิ่งตี้บ่ควรไว้ใจ๋มีอยู่ห้าอย่าง เออ จ๋ำไว้เน่อ ใผได้ก็ตอบตุ๊ลุงมาเน่อ สิ่งตี้บ่ควรไว้วางใจ๋มีอยู่ห้าอย่าง นึ่ง ตี้นั่งเก่าตี้ทำด้วยไม้ จะเป๋นโต๊ะตั่งม้านั่งเก้าอี้อะหยังก็ต๋ามเต๊อะ ตี้แป๋งด้วยไม้นั้นจะไปไว้ใจ๋ จะไปไว้ใจ๋ ตี้นั่งเก่านะ เกยนั่งมาแล้วเอ๊ะ แต่นั่งตี้เปิ้นว่าจะไปไว้ใจ๋ทาง จะไปวางใจ๋คนเนี่ย ตี้นั่งเก่านี้ สอง มิตรตี้เคยเป๋นโจ๋รมาก่อน เป๋นขโมย ปล้นเปิ้น จี้เปิ้น ลักของเปิ้น อันนี้มิตรเป๋นโจ๋รมาก่อน จะไปไว้วางใจ๋ เพราะงัวเกยขา ม้าเกยขี่ มันเกยไปเหียแล้ว ถ้าไปวางใจ๋มัน ตี้บ้านตุ๊ลุงเนี่ย เกยมาอยู่กับเปิ้น เมินเข้าเมินเข้าก็หนีออกไป แล้วก็ไปขโมยอย่างฮู้เปิ้น เปิ้นติดคอก ติดคอกปิ๊กมาอยู่กับอย่างเก่านั่นน่ะ คนเฒ่าสองคนก็ไว้วางใจ๋ก้า ก็นึกว่ามันจะอย่างเก่าอย่างเดิม ก็อยู่ได้เดือนป๋ายมีแล้ว สลุงเงินแก่นบ่เละบ่เล่นจะเป๋นสามสี่แก่นปู้น ครอบครัวเอาไปหายแซบ อันเนี้ยบ่ใจ้ว่าจะไปไล่ไปหยังเขานะ จะไปวางใจ๋ นึ่ง ตี้นั่งเก่าตี้ทำด้วยไม้ สอง มิตรตี้เกยเป๋นโจรมาก่อน สาม ข้าราชสำนัก คนตี้เกยอยู่ในฮั้วในวังนะ อันนี้เป๋นสมัยสมบูรณาญาสิทธิราชย์ มันจะ กำเดียวจะอธิบายหื้อฟัง ข้าราชสำนักจะไปไว้ใจ๋ สี่ แม่ญิง แม้จะมีลูก 10 คนแล้วก็จะไปไว้ใจ๋ แม่ญิงบางคนนะ เอาบางคนนี่นะ บ่ใจ้กู้คน หมู่ตี้ฟังตุ๊ลุงบ่าเดี่ยวนี้ บ่ใจ้ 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 หมู่อื่นนะ หมู่อื่นตี้บ่ได้ฟังตุ๊ลุงเนี่ย แม้จะมีลูก 10 คนแล้วก็อย่าไปไว้ใจ๋ แล้วก็ข้อตี้ห้า แม่ญิงตี้ทำความยินดีหื้อ ยินดีให้ หญิงตี้ทำความยินดีให้ อันนี้ก็จะไปไว้ใจ๋ ห้าข้อนี่นะ นึ่ง ตี้นั่งเก่าทำด้วยกิ่งไม้ สอง มิตรตี้เกยเป๋นโจรมาก่อน สาม ข้าราชสำนัก สี่ หญิงตี้มีลูก หญิงแม้มีลูก 10 คนแล้วก็ต๋าม ห้า หญิงตี้ทิ้งความยินดีให้ ห้าคนเนี่ย เปิ้นว่าจะไปไว้วางใจ๋ ใผตี้ฟังตุ๊ลุงวันนี้ มุ่งหวังตี้จะเป๋นคนดี ก็จะไปไว้วางใจ๋คนห้าคนนี้ ตุ๊ลุงจะได้อธิบายหื้อฟัง แล้วเปิ้นจะได้อัดเทป อัดซีดี แจกหื้อแถมมะลุน ถ้าใผใค่ได้ก็ไปเอาตี้วัดฝายหินเน่อ เปิ้นมีทุน เปิ้นมีคนจ้วยเหลือ นึ่ง ตี้นั่งเก่าทำด้วยกิ่งไม้ เพราะว่ามันหลุมันปังไปได้ มานั่งแถมกำนึ่งก็โพ้ลงไปเหีย ไว้ใจ๋บ่ได้ สอง มิตรตี้เกยเป๋นโจรมาก่อน อันนี้ก็จะไปไว้วางใจ๋ มันเกยเป๋นโจรเป๋นขโมยไปจี้ไปปล้นเปิ้นแล้ว เฮาก็วางใจ๋มัน เพราะหมู่นี้มันกลับอกกลับใจ๋บ่ได้ มันหันแล้วมันก็จะเอาแถม เปิ้นตึงว่า ไอ้หยังก็จะไปไว้วางใจ๋มิตรเก่า จะไปไว้วางใจ๋คนหมู่นี้ แล้วก็ข้าราชสำนักนี่คือคนแต่ก่อนเปิ้นจะส่งคนในสำนักอยู่ในวังของเจ้าสืบเอาความต่างๆ เซาะหาความต่างๆ ถ้าได้แล้วก็ป้อนความนั้นเข้าไปสู่ในราชวัง อย่างบ่าเดี่ยวนี้จะว่าไปว่ามาก็อย่างตำรวจสันติบาลเนี่ย ทำเป๋นคนบ่ฮู้บ่หลวก ทำเป๋นคนผีบ้าผีโก๋งอย่างหมู่เนี้ย อันนี้ก็อย่างเดียวกั๋น พอสืบได้เตื้อน้อยเตื้อน้อยแล้วก็บ่เมินก็โดนจับโดนยับละ อันนี้จะไปไว้วางใจ๋เปิ้น จะอู้หื้อฟังเรื่องเนี้ย เรื่องเนี้ย เตื้อมากิ๋นมาอยู่กับเฮา จาติดี โอ้ เมินเข้า เมินเข้า โดนเหียแล้ว ตุ๊เจ้า ตี้จังหวัดต่างจังหวัดนี่เต๊อะ บ่ว่าจังหวัดใด อันนี้เป๋นเรื่องจริง ก๊ายา ก๊ายา ยาบ้า ยาฝิ่นนี่นะ ยาอย่างหมู่เนี้ย แล้วก็มีตำรวจเก่าคนนึ่ง เปิ้นเกษียณแล้ว ไปบวชอยู่ตวยอะ ไปบวชอยู่ได้ 2 เดือนแต่อันน่ะ ตุ๊เจ้านั้นโดนยับตี้กรุงเทพฯ ปู้นน่ะ อันเนี้ยข้าราชสำนักจะไปไว้วางใจ๋ วางใจ๋บ่ได้เอ๊ะ ข้อตี้สี่ แม่ญิง แม้จะมีลูก 10 คนแล้วก็ต๋าม แม่ญิงบางคนนะ บ่ใจ้แม่ออก บ่ใจ้แม่ออกตี้ฟังตุ๊ลุง บ่ใจ้นะ เป๋นบางคน เพราะจาใด เพราะว่าพญาพรหมเปิ้นว่า หัวใจ๋ญิงเหมือนปินปาดก้อง ปาดแก้วเพลี มนุษย์นอกเนื้อ บ่เจื้อลองตี๋ เสียงวอนดี บ่จ๋นเรื่องได้ คือเป๋นคนตี้หวั่นไหวง่าย วิตกง่าย ขนาดว่าปาจู๊มาปาดคอผัวก็มี มาฆ่าผัวก็มี มาบุบผัวก็มี สะปะสะปื้น ไว้ใจ๋บ่ได้ เพราะว่าไปปะใส่จู๊ใหม่ เอาอกเอาใจ๋ อะหยังไปปะแค่ของใหม่หมู่เนี้ย ตุ๊เจ้าดังๆ ก็โดนละ โดนกับแม่ญ่าแม่ญิงเนี่ย เสียจื้อเสียเสียงไปจ๊าดนัก อันนี้ไว้ใจ๋บ่ได้ ข้อตี้ห้า แม่ญิงตี้ทำความยินดีให้ แม่ญิงตี้ทำความยินดีให้ อันนี้ก็ขอ เขากึ๊ดว่าป้อออกแม่ออกตี้ฟังตุ๊ลุง ลูกหลานเหลนตี้ฟังตุ๊ลุงนี่คงจะเข้าใจ๋ กำว่ายินดีให้นี่คือให้อะไร ยินดีตี้จะหื้อมอบก๋ายถวายตั๋ว หื้อถ้ากับป้อจาย หมู่เนี้ยอย่าไปไว้วางใจ๋ โรงวิทยุบักตังใต้นี่ บ่กี่วันมาเนี้ย ไปแอ่วงานปอเดิกปอดื่นแล้ว ปอตี๋ 2 ตี๋ 3 แล้ว ยังบ่ปิ๊กเตื้อ นุ่งกระโปรงสั้นเหีย นุ่งเสื้อสั้นเหีย ไปแอ่วงานปอตี๋ 2 ตี๋ 3 แล้ว หื้อถ้าป้อจาย โอ้ ป้อจายก็เนี่ยจะใด คนก่ำลังหนุ่มก่ำลังก๋ำ ตี้เขาว่ากลัดมันเนี่ย ก่ำลังคึกคะนองปากั๋นเอาไปข่มขืน เป๋น 20-30 คนปู้น เนี่ยแม่ญิงหื้อถ้า ไว้ใจ๋แม่ญิงนำไป มันหื้อถ้าเหียก่อนแล้ว มันนุ่งกระโปรงสั้น มันนุ่งเสื้อสั้น ปากั๋นเอาไปข่มขืน ตี้สุดมาโดนยับเป๋นระนาวเลย ตึง 20-30 คนน่ะ ยับเป๋นระนาวเลย อันเนี้ยมันหื้อถ้าแล้วก็นึกว่าบ่เป๋นหยังเอี้ย มันนักล้ำไปก็ทนบ่ได้ อันนี้ขอโต้ษเน่อ กับแม่ออกตังหลายตี้ฟังตุ๊ลุง ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืนเน่อ ฮิมาก้าขึ้น มีโจคมีลาภ ไปตางใดอย่าไปประมาทลาสาเน่อ ขับรถขับลางก็ปอตังใต้ตังเหนือ อย่าไปใจ๋ฮ้อน เดี๋ยวก็เดือดร้อนเสี้ยงตึงครอบครัว ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนหื้อแล้ว 7 โมงป๋ายแล้วเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตราโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง